안녕하세요. 32년 전통의 흑염소 요리 전문점 경기도와 경기관광공사에서 인증받은 경기 대표 노포로 선정된 수양 농장 가든의 김 부장입니다. 오늘은 오랜만에 수양 농장 가든의 일상에 관련해서 영상을 찍게 됩니다. 보시는 것처럼 지금 가마솥 사골 육수를 우려내고 있는 중이에요. 흑염소 뼈들만을 가지고 장작불로 우려내서 추출하는 흑염소 사골 육수입니다. 이 진하기를 보시면 잠깐 보여드릴게요. 지금 뽑은 사골 육수는 색깔이 우유빛깔처럼 굉장히 뽀얗죠. 이 정도 빛깔이 나오기까지 굉장히 많은 시간과 노력과 또 그만한 화력이 동반이 돼야지 이렇게 맛있고 고소하고 진한 사골 육수를 우려내서 손님 식탁 위에 올릴 수 있습니다. 뼈도 보시면 이 안에 있는 성분들이 제법 잘 우러나서 살짝만 힘을 줘도 이 뼈가 뭉그러질 정도로 그렇게 안에 있는 성분들이 잘 우러났습니다. 많은 분들이 이런 질문을 하셔요. 요즘에는 시설도 잘 갖춰져 있고 가스불로 편하게 우려낼 수도 있는데 왜 굳이 이렇게 가마솥에다가 사골 육수를 우려내냐고요. 저희 흑염소 사골 육수를 가마솥에 하는 이유는 중요한 건 화력에 있어요. 가스불로 하게 되면 가스불 면적에 따른 화력이 한계가 있습니다. 하지만 이 안에 장작불로 사골 육수를 우려내게 될 때는 이 가마솥 자체의 넓은 면적에 강한 화력을 골고루 분사해 줄 수 있기 때문에 그래서 비린맛이 나지 않는 고소한 사골 육수를 우려낼 수 있다는 장점이 있거든요. 그래서 수양 농장 가든 임정님 대표는 지금까지도 이 가마솥 사골 육수를 고집을 하고 있습니다. 이 전통을 앞으로도 계속 지속적으로 이어나갈 수 있도록 그리고 최선을 다해서 노력하고 이 흑염소 외길만을 향해서 꾸준히 나아가는 그러한 구성원이 되겠습니다. 오늘 영상은 짧게 여기까지 마치도록 하겠습니다.